สวัสดีอีกรอบเด้อค่ะพี่น้อง สวัสดียามเที่ยงยามบ่ายค่ะ นี่ก็สิพาพี่น้องเฮ็ดกินเฮ็ดอยากเด้อค่ะ หลังจากที่เฮากลับมาจากหาเห็ดเนาะ นี่สวัสดีเอฟซีทุกๆท่านค่ะ ก็สิแกงเห็ดเนาะค่ะ ที่หามาได้ แล้วก็สิทอดจิโปมเนาะค่ะ จิโปม จิโกง จิหล่อ จักผู้ใดสิเอิ้นจั่งใดก็แล้วแต่ แล้วก็สิตำส้มเนาะค่ะพี่น้อง ตำส้ม แล้วก็มีเมนูเด็ดพิเศษอีกอย่างหนึ่งค่ะ ที่บ่ได้เฮ็ดให้พี่น้องเบิ่งโดนล่ะ สูตรของบ่าวสุวิทย์เลย เดี๋ยวสิพาไปชมค่ะพี่น้อง นี่ค่ะ ไก่อบ ไก่อบสูตรบ่าวสุวิทย์ เป็นไก่อบฟางเด้อค่ะพี่น้อง เพิ่นก็ได้หมักของเพิ่นเรียบร้อยแล้วเนาะ เฮาบ่ได้ถ่ายให้เบิ่ง เดี๋ยวจักมื้อก็อาจสิได้ถ่ายให้เบิ่งอยู่ค่ะ เฮาก็สิเฮ็ดไก่อบกินกับส้มตำ แล้วก็แกงเห็ดกลางเว็นเนาะค่ะพี่น้อง บ่ได้มีแต่แกงเห็ดเด้อค่ะพี่น้อง เฮาสิมีจิ้มจุ่มนำเนาะค่ะ จิ้มจุ่มหรือว่าจุ่มจิ้มก็บ่รู้หรอก ก็สิพากันกินอยากกับอ้ายเอื้อยแหละค่ะพี่น้อง ทั้งหามื้อนี้อ้ายเอื้อยไปเมือเฮือน ไก่อบพริกไทยดำ ไก่อบพริกไทยดำเด้อค่ะนี่ อื้อ เป็นตาแซ่บคักพี่น้อง มา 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 มาแซ่บๆนำกันค่ะ พริกก็ใส่เทื่อเดียว สวยงามค่ะพี่น้อง ไป รอลุ้นตอนเปิดผ้าอบแล้วก็มากินแซ่บๆนำกันค่ะพี่น้อง ไป ตอนนี้ก็อยู่กลางแจ้งกลางแดดแล้วค่ะพี่น้อง นี่ ปิดผ้าอบ ปาบ ตำบ่ล่ะ อบปี๊บเด้อค่ะ อบฟาง อบกะปิ ปี๊บตัวนี้ใส่ได้หลายปีอยู่เด้ ธรรมชาติธรรมดา จนหัว อาหาร เมนูมื้อนี้ค่ะ ตำ อาหารทะเลครับ ทะเลน่ะ สุดยอดเลยครับ ฝีมือน้องแป้งกนิกาแนว กับปูครับนี่ กุกตัง ปูนาเด้อ ปูนา ปูนา น้ำลายเอื้อยแตกสวกๆเลย เดี๋ยวสิพาไปเบิ่งมายากลบ่าววิทย์เด้อบาด แม่น สิพาไปเปิดมายากล ไป เป็นหลายม่อนใส่เลยครับ สิพาไปกินข้าว ไปเบิ่งครับ ข้าวเว็นคือข้าวแลงบุญ เอาแถมแถม แถมแถมแถม ตาเพ็งมาแล้วเด้อพี่น้อง สวัสดีค่ะ ตาเพ็งสายหล่อค่ะพี่น้อง มากินมาอยากนำกันล่ะฮะ มื้อนี้ฮ่วม สวัสดีครับ ตุ่มโฮม ตุ่มโฮมค่ะ เอาละครับ มายากลบ่าววิทย์ สิมีหยังเนี่ยอยู่ข้างในครับ อาหารเฮามื้อนี้ โอ้ย เว้ย สุกคือ พูน การเป่าก่อนครับ เปิดขึ้นจะเจออะไร อุ้ย เห็นแทน แทน แทน อุ้ย อย่างงาม อุ้ย ยอด อุ้ย เป็นตาแซ่บ เป็นตาแซ่บ สุดยอดเลยค่ะพี่น้อง ผู้ใดอยากกินก็มาหาบ่าวสุวิทย์เด้อ ใส่ก็อยากมาบัดนี้ นี่ ทอด ทอด ไป สิได้กินแล้วพี่น้อง โอ้ย งามเลยครับ ส้ม สะอื้อก่อน ส้ม ตาเพ็งถืกใจ โอ้ย น้ำมันอันเนี้ยใส่ขาละ ไปค่ะ ไปแตบๆนำกันพี่น้อง นี่ ไปกินข้าวนำกันค่ะ ไป อ้าว กะสิมาตุ่มโฮมเด้อค่ะพี่น้อง นี่ เบิ่งอาหารการกินของเฮามื้อนี้เนาะ ต้อนรับอ้ายเอื้อย แล้วก็กินกับ อ้ายเนาะ สิ เอื้อยอ้าย แม่น นี่ไก่อบค่ะพี่น้อง จิโปม อันนี้ทอดจิโปมเนาะค่ะ แกงเห็ดค่ะ แกงเห็ด จุ่มจิ้ม จิ้มจุ่มค่ะพี่น้องฮะ บัดนี้เฮาก็สิมากินนำกันเด้อพี่น้อง หัวเข่าเพิ่น พูดไปถือกันนะ แมบขี้เถ้าอันไก่อบ เออ โอ้ คนหน่อยคุยกันสิ ป้าลุงคือเก่าแหละค่ะ เฮาตุ่มโฮมเฮือนกับพ่อกับแม่เนาะค่ะ กับยายอาจตาเพ็งเนาะ พี่เจยเพิ่นอิ่มล่ะค่ะพี่น้อง เออ พี่เจยอิ่มแล้ว โอ้ย สวยงามมากอาหารการกินของเรา มา แซ่บๆนำกันเด้อค่ะพี่น้องบัดนี้ โอ้ย อาลาได้ยินเสียงหมาหน่อยบ่ได้ เอาว่าไก่เป็ด หิว หิว โอ้ ค่ะพี่น้อง แซ่บๆนำกันเด้อบัดนี้ เต้นซื่อๆนี่ล่ะ เขามีความสุข เป็นหยัง เออ เขาอยากเต้นเนาะ อ้าว พี่น้องมาเด้อค่ะ มาแซ่บๆนำกันค่ะ บาดนี้ ตุ่มโฮม เออ มีแต่ปูงามๆ เอากินค่ะ มาพี่น้อง มาแซ่บๆนำกัน ลุย มากดยังหมอน กำลังกด ไปก่อน เอา นี่อยู่นี่อยู่ทางนี้ ขนาดนี้ ยังมากัน มันสิถึงหม้อต้มบ่ล่ะ ยังมันสิ นี่ถึงหม้อต้มแล้วตาย เอาสองหม้อเนาะ เออ เอาผักออกเด้อ นี่ บ่ หม้อนั่น หม้อนี้ใส่บ่ได้ เอาอันนี้ไปอันขี้ต้ม อย่าไป ขี้ต้ม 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 อย่าไป ครับ ผมไม่ชอบ เอาของ จำยัง จำแล้ว พี่โอย จำยัง จำแก้แล้ว อ้าว กินค่ะ แม่เอาคนรักก็เดี๋ยวอุ้มเอง ปลาหมึก ปลาหมึก นี่ดิ นี่ เอา นี่จานเอาไปล้าง นี่ นี่ แล้วโป้งไปนี่เลย โป้งไปนี่เลย นี่แต่เพื่อนอะ เขาบ่ได้เปิดหม้อย่างเด้อ หม้อจุ่ม มันเอาใส่น่ะ ย้ำมาอีกที่ไหน ที่เปิดย่าง ถึงย่าง แล้วก็เปิดบ่ เออ เปิดสองอันก็ได้ไป เปิดปลูกแป้ง เปิดสองอันเลยบ่ เออ เปิดสองอันเลย นี่ครับ หมูย่าง คุณน้องก็จำเอาจำ ย่างเอาย่างนี้ หมูลง หมูลง ยัดหมูลง หาร้านยังไง เขาไปเอาจำมาก่อนเนี่ย เสียบก็ เดี๋ยวเสียบเลยครับ นี่น้องจะเสียบไหนเนี่ย ไปทางนั้น เออ คุณว่าคุณนี่กินบ่เนี่ยนะ ได้หลายกว่า ไปเขาว่ากิน ใช้ว่าได้เสียบออกมา เพิ่นเขาว่า ยายก็เอาเด้อ ใส่ บ่เป็น บ่เป็น แต่เสียบมันหนัก เสือสีดำพูดว่าเสือสีดำครับ ดำดำดำ มาแต่หาเห็ดกับลงเห็ดเลยเลย พวก มันไม่กินหรอกเนาะ เนาะ พวกหัวปลา กินหมดแห้งบ่ได้ต้องมีหยัง ยังกว่าพวกเห็ดเลย แซ่บ แซ่บจ้ะ อยากได้พี่น้องบ่ได้กิน อันนี้เป็น เนี่ยเด้อ บ่กินหรอก นี่สาย นี่ สายนอกเส้น นี่หักลูก หักลูก หัวคำ หักลูก อย่าง หัว หัว เอ้า หักหวานหัว นี่เดี๋ยวแก้ว เดี๋ยวบ่ นี่เดี๋ยวจะได้อบ บ่โต ขึ้นไปแล้วค่ะ ไอ้ยัง เอาอีกคันหนึ่ง ไอ้เนี่ยถัง เน็ต และก็สนใจอันนี้อย่างเดียว มันก็ปวดว่ะ มันแห้ง มันฮ้อนอยู่น่ะ มันสิหั่นเลย มันคือขนมเนาะ เออ มันหมุนบ่สุด หมุนบ่สุด หมุนบ่สุด ให้บอก ต้นไม้มาก็ได้ ก็ถิ่มลงเลยนะ ถิ่มเอาเนื้อถิ่มลงเลย โอ้ย มันปวดหัวกว่าอยู่เว้ย คือบ่งมปลามันเลย มันค่อย นะ ว่ามันเป็นหมู นั่งหมู หมู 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 น้องก็เดือดก็เดือด นี่จะมาตั้งใจใส่ลูกนี่เป็นหยัง นี่เอาไปแล้ว เอาไปแล้ว เอาไปแล้ว ไปเก็บ แล้วอันไหนลองแบบ พี่เฮาพี่ก็เป็น เออ เขาบอกให้พี่ลง เป็นมาอีกคนหนึ่งนี่ บ่มา เออ บ่มา โอ้ นี่ ถ้ายิบได้สินะ เขามีสี่นั่นเลย หน่อย สนุกหน่อย เขาบอกจ้า เขาสิ แล้วอันไหนลองไป เจ้าเฮ็ดหยัง ฮะ ตอนนี้ก็เริ่มกินกันแล้วเด้อค่ะ เนื้อย่าง แซ่บบ่อ้าย เอ้ย แซ่บบ่ ตัวใหญ่นี่ สวัสดีสามเทื่อแล้วว่าคือมื้อ สวัสดีค่ะ อย่าอาดว่าเดี๋ยวสวัสดีดอก บัดยังลูก ครับพี่ สวัสดีจ้า ป้าโป้ย ลุงเบียร์คือเก่าลูก อันนี้ลูกชายทั้งสองค่ะ ขอให้เจ้าภาพจงเจริญ ร่ำรวย ร่ำรวย จ้า เยอะๆ เลขมื้อนี้เลยเนาะ มื้อแลงนี่แหละ เลขบ่ได้เมือ บ่ได้เมือดอก มื้อแลงข่อยสิฟ้อน เห็นบ่ เขาว่าข่อยม่วน ข่อยลงซื้อเลขต่างหาก จักนาที จักชั่วโมงแล้วตอนนี้ เลขออกจักหน่อยนี่บ่ได้ โห นั่นมันเดือดเลย ไฟมันดับ ส่วนพ่อ พี่น้องค่ะ ตอนนี้กะ สวัสดีครับ สวัสดีครับ ครับ มาถึงช่วงท้ายของอันนี้แล้วเด้อค่ะ สิ แต่บ่อิ่มง่ายดอกค่ะ กินไปเรื่อยๆ เนาะ เดี๋ยวไปจับมาอบอีก แซ่บซุอย่างเลยค่ะพี่น้อง อ๋อ ได้เลย อันนี้ก็สิได้อำลาพาจากไปเพียงเท่านี้เด้อค่ะ สิเมิดพุ่นละ คลิปหน้าเจอกันใหม่ เฮาสิไปกินหยัง หรือว่าเฮาสิไปหาหยัง ก็จั่งค่อยว่ากันเนาะค่ะ ขอบคุณทุกๆกำลังใจค่ะ ขอบคุณทุกไลค์ ทุกแชร์ ทุกคอมเมนต์ ขอบคุณทุกการติดตามรับชมเด้อค่ะ พี่น้อง ลาไปก่อนค่ะ พ้อกันใหม่คลิปหน้า สวัสดีค่ะ สวัสดีค่ะพ่อลูก แซนด์วิช เจ้าสวัสดีทางไหน เออ เจ้าก็ตั้งใจกินโพด ตกปลา แม่ สองมื้อจั่งได้ขายครึ่งโล ย่าจ้า คนให้กำลังใจก็มีเด้อค่ะพี่น้อง แนมอยู่คุณกันยอดอยู่ ปืดได้จักไป ง่า ลุงก็กินอยู่ผู้เดียวทางพี้แหละค่ะ จ้าก่อน ไอ้จ่าจังใด จ้าก่อน ของ ตอนนี้เจ้าของมาไหว้เขารอ พี่น้อง ก่อนสิอำลาพาจาก มีหยังสิบอก มิวสิกถูกหวย บ่แม่นมิวสิกถูกหวยดอกค่ะ เพิ่นมาหยิบหวยให้แม่เนาะค่ะ นี่ จีจี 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 ถืกบ่ลูก ถืกเสย แม่ก็คิดว่าแต่อันลูกว่าแต่จีจีหมดปี ได้โชคนำลูกกะเด้อค่ะ พี่น้อง มื้อนี้มื้อหมานมื้อเฮงค่ะ นี่มันหมาน ขอบคุณมากมื้อวาน แม่น พี่น้องเพิ่นจังได๋แน่เนาะ หมานคือสาวกนิกาบ่ หมานละเด้อนี่ ได้น้ำกันบ่เนาะ อีพ่อ อีพ่อ เจ้าพ่อเด้อนี่ เจ้าพ่อ เจ้าพ่อน้อย ครับ สวัสดีครับก่อน จ้าก่อนลูก จ้าก่อน จ้า มันก็ยิ้ม อาขี้หมา โอ้ย